అయ్యా ఇక్కడ కాదు అక్కడ కాదే నా బిడ్డ ఇక్కడ కాదు అక్కడ కాదే నా బిడ్డ ఓ బిడ్డ ఇక్కడ కాదు అక్కడ కాదు వేనాడికి చూడు 12 మంది గంట వేరడికి 19 వాళ్ళ గంట కుడి చేతిలో దుస్సాలు బిడ్డ ఎడమ చేతిలో వేయాలి ఎడమ చేతిలో పోసి అరిచేయ రోలు వేయాలి మోసేయి రోకలు వేయాలి వడ్డు కూడా దంచి బిడ్డానా బిడ్డ వడ్డు కూడా దంచి బిడ్డానా బిడ్డ కంటి దెబ్బలతో అని వడ్డీ ఎరగాలి ఆ బియ్యం వేసినాక బియ్యం మట్టి కచ్చి బిడ్డ వేనాడికి చూడు ఎంత బాండవులు వయ్యాలి బాండవులు పోసినాక బిడ్డ ఆ బాండవులు వేనడికిన 3 రాళ్ళు పెట్టి వేనడికిన అంటే పోనము కాదు ఓ బిడ్డ అనగా నువ్వు దరితల్లి మీద ఎల్లెలకలు వండుకోవాలి 2 సరి పుష్పాలు ఒక్క దిక్కు పోటానాలు కాదు ఒక్క దిక్కు పోటానాలే సాది మీద పోనవమ్మా నా బిడ్డ సాది మీద పోనవమ్మా నా బిడ్డ ఓ బిడ్డ సాది మీద పోనమని వెనక సూర్య నమస్కారాన్ని అది ఎత్త బిడ్డ సూర్యుడు నీకు వేనానికి దర్శనం కావాలి అది కిందికెళ్ళి ఉడికే పోనం కాదు బిడ్డ మీదికెళ్ళి ఉడకాలి కా పోనము మీదికెళ్ళి రో పోనం ఉడకాలి ఎప్పుడు వైతాలు ఎప్పుడు వైతాలు గాజులు పెట్టి పొయ్య మొదలు పెట్టి మీదికెళ్ళి పోనం కూడా ఉడకావాలి పోనాన్ని అందినాక రమ్మ రమ్మ పోనాన్ని అందినాక రమ్మ రమ్మ బిడ్డ బోనాన్ని అందినాక వేనడిగా నీ తమ్ముడు వేనడికి ఎర్రవరాదు మల్లయ్య నల్ల నోడి కాదు తెల్ల నోడి కాదు ఊది పండు సాయం మల్లెపు వర్ణము మల్లయ్యరా దేవరదు మల్లయ్యరా మల్లయ్యరా దేవరదు మల్లయ్యరా నీ తమ్ముడు మల్లయ్యను అది ఎదుర మాట కూడా నీ తమ్ముడు రవరాజు మల్లయ్యను అది ఎత్తున ఇక్కడ కాదు అక్కడ కాదు మక్కామ యోగ పట్నం మీద అది తురకల రాజ్యం బిడ్డ ఢిల్లీ దేశాల వెనుక 12 ఏళ్ళు తురకల చేతి కింద కొలువు చేసి బిడ్డవే నాడికైనా పశువు బండారి పట్టకొచ్చిన ఆ పశువు బండారి వెనక నువ్వు వేడుకుంటే నీ తమ్ముడు రవరాజు మళ్ళీ పశువు బండారి చేతులు పెడతాడు అందమైన పోరాని పొట్టు పెట్టి బిడ్డ వెనక అడుగులు వెనక చూడు మరి పత్తి పట్టకొచ్చి మరి ఐదంకాయలతోటి బిడ్డ అందమైన నూనె పడేసి నూనె వేసినాక వెనక అందమైన మరి బిడ్డను 5 నూనె తోటి దీపాన్ని వెలిగియాలి గోడ మీద దీపాన్ని వెలిగించి వెలిగిన బిడ్డ పుట్ట కాడి పోయి వెలిగిన నాగన్న పాటలు వాడి ఓ బిడ్డ రేణుక ఎల్లమ్మ తెల్ల నాగం బాబును బయటికి తీసి సుట్ట బట్టాలే నువ్వే చెయ్యాలి అయ్యా సుట్ట బట్టాలే నువ్వే చెయ్యాలి బిడ్డ తెల్ల నాగం బాబును మధ్య సుట్ట బట్టలు వేసి బిడ్డ వేనాడికిన సుట్ట బట్టలు చేసినాక బిడ్డ వేనాడికిన చూడు అయ్యయ్యో ఆ 7 బోనాన్ని వెత్తుకొని 7 బోనాన్ని వెత్తుకొని బిడ్డ రేణుక ఎల్లమ్మ మరి సజ్జాన బోనం కొంతవయ్యి సజ్జిపోయిన భర్తను స్వర్గం పెట్టాలంటే బోనాన్ని వెత్తుకొని అయ్య పొర్రుకుంట బోనమమ్మా నా బిడ్డ పొర్రుకుంట బోనమమ్మా నా బిడ్డ బోనాన్ని ఎత్తుకొని నీ భర్త పేరుకైనా నా బిడ్డ నువ్వన్నీ వెళ్ళిపోవే నా బిడ్డ రాఘవో అప్పుడు ఆ బిడ్డ చెప్పినప్పుడు అమ్మవారు పుట్టప్పుడు ఎల్లమ్మ భూలోక